아무 생각 없이 물을 마시던 여자. 갑자기 물 먹는 소리가 실시간으로 중계되자 엄청 당황하는데요. 그러다 결국 주변 사람들까지 의심하기 시작한 그녀. I really don't know. 그러자 죄 없는 옆 테이블 사람들만 아니라고 변명해야 했죠. It's not me. Look. 그렇게 한참을 농락하다가 이번엔 운동하던 남자에게 몰카를 하는데 뭔가 이상했지만 일단 무시하고 푸시업에 돌입한 남자. 하지만 자꾸 들리는 소리 때문에 환장할 지경이었죠. 그 후로도 계속 움직일 때마다 효과음이 들리자 제대로 집중하질 못하는데 주변 사람들도 웃겼는지 대놓고 와서 구경하네요.